코끼리. 안녕하십니까, 베스트 공구의 도대표입니다. 오늘 소개시켜드릴 제품은 유압도끼, 8톤 유압도끼, 장작 쪼개기, 장작 패는 기계, 이렇게 유통이 되는 기계입니다. 많이 보셨던 기계고 대한민국에서는 제일 많이 팔았던 기계입니다. 오늘 이렇게 제품을 소개시켜드린 이유는 한번 잘라보기도 잘라볼 거지만은 소비자분들이 저희들이 판매하고 난 뒤에 기계를 잘못 사용을 해서 고장이 나는 경우가 있기 때문에 그런 주의사항, 그 다음에 직접 나무를 잘라보고 잘 잘리는지 안 잘리는지 저희들이 직접 한번 보여드리고 하려고 소개시켜 드리랍니다. 그리고 요게 구성은 본체를 받으시면 조립할 거 없이 딱 요렇게 딱 들어가 있습니다. 그러니까 조립 필요 없이 이렇게 사용하시면 되고, 전력 소비는 2300W입니다. 그리고 나무를 자를 수 있는 최대 길이는 50cm 라고 생각해 주시면 되고, 기계의 무게는 81kg가 적혀져 있는데 혼자서는 들기가 굉장히 힘듭니다. 그러니까 택배를 받으실 때는 가급적이면 택배 기사님하고 같이 받으셔서 내려주시고, 이동하실 때는 쉽습니다. 이동하실 때는 이 손잡이 잡고 발통이 있으니까 이렇게 끌고 당기시면 돼요. 끌고 당기시면 되고, 자르실 때 수평이 아닌 데서 자르시게 되면 요게 나오는 날 쪽에서 이렇게 휘어지는 현상이 있기 때문에 꼭 수평이 되는 데서 해주시고, 조금 휘어졌다면 여기에 너트를 푸시 갖고 망치 같은 거로 조절이 가능해요. 가능하고 같이 쪼으시면 돼요. 꽉 쪼으시면 수평이 맞아 떨어지게 되어 있습니다. 주의사항부터 일단 말씀을 드리겠습니다. 주의사항은 이제 우리가 전기를 꽂고 요 밑에 시동 버튼이 있습니다. 한번 시동 버튼을 누릅니다. 하면 이제 시동이 걸립니다. 걸리고 아무래도 겨울철이기 때문에 한 3분 정도를 그냥 이렇게 가만히 세워놔 두시고 요게 앞에 보면 물건을 받으시면 이렇게 나비 너트가 있습니다. 요게 잠겨져 있을 건데 한 두세 바퀴 풀어주세요. 이렇게 요게 뭐냐 그러면 유압에 들어가는 숨구멍이에요. 숨구멍이고, 다 쓰고 난 뒤에는 꼭 잠가 주셔야 돼요. 안 잠가 주시면 여기서 유압류가 새요. 그러니까 쓰실 때는 열어 주시고, 다 쓰고 난 뒤에는 꼭 잠겨 주시고. 그러면 지금은 쓸 거니까 두세 바퀴 돌려서 이렇게 열어 놓습니다. 열어 놓고 3분 정도 가만히 놔둬요. 놔두시고, 이제 3분 정도가 지나서 이제 워밍이 됐으면 여기 뒤에 보면 여기 토끼 모양이 있습니다. 토끼 모양은 좀 빠르게 가는 거예요. 이렇게. 자, 그다음에 코끼리 모양은 가면 천천히 갑니다. 큰 나무를 쪼갤 때는 요 코끼리 모양으로 해서 쪼개주시면 되고, 놓으면 자기가 뒤로 다시 돌아옵니다. 요런 작업을 하시기 전에 한 두세 번 반복해 주시면 좋아요. 하면 앞도 스스로 차고 모다 열도 받습니다. 가면 앞에 보이는지 이제 저희들 주의사항 같은 거 말씀을 드렸고, 어떻게 작동을 시키는지까지 말씀을 드렸으니까 힘이 진짜 얼마큼 되고 하는지 한번 보여드리겠습니다. 일단 시동 끄고 말씀을 드리겠습니다. 보시면 토끼 모양으로 갔다가 되면 이렇게 작은 거는 토끼 모양으로 하셔도 돼요. 힘은 굉장히 좋고, 토끼로 나무. 자, 지름은 40cm 되겠네요. 그래서 데이면 토끼로. 여기다가
나무를 잘라봤는데 정말로 대한민국에서 많이 팔리는 이유가 있습니다. 힘도 굉장히 세고 속도가 조금 느린 게 단점인데, 큰 나무 자르실 때는 그렇게 속도 조절을 토끼에서 코끼리로 바꿔주시면 되고, 이렇게 한 편 만드는 거는 토끼 모양으로 하시게 되면 작업 속도가 느리지는 않을 거라고 생각을 합니다. 하고 내까지 힘드시게 도끼질하고 톱으로 자르고 하시는 분들 정말로 팔 안 아프고 쉽게 뭐 난방용 장작, 난방용 보일러나 뭐 우리가 흔히 뭐 캠핑장이나 쓰시기에는 아주 유용하게 쓰실 것 같아요. 다 사용하고 난 뒤에 제일 많이 놓치시는 분들이 전기 플러그부터 빼시는 분들이 굉장히 많으세요. 요거부터 뽑지 마시고 전기부터 먼저 뽑게 되시면 전기를 강제 차단을 시키기 때문에 아무 모드에서 열을 받습니다. 무리가 가기 때문에 항상 끄실 때는 시동을 끄주시고 전기 플러그를 뽑아 주시기 바랍니다. 이렇게 작동을 한번 해봤습니다. 나무도 한번 잘라보고 해봤는데 왜 대한민국에서 제일 많이 팔린 도끼인지, 왜 그렇게 리뷰가 좋은지 알 수 있을 것 같습니다. 전혀 힘이 모자란 기분도 못 느꼈고, 나무를 자를 때에도 그렇게 힘이 부족하다는 것도 못 느꼈습니다. 단지 속도가 조금 느리다는 것은 소비자분들께 사용하시면서 토끼하고 코끼리 모양을 변형시켜 가면서 사용을 하시면 작업 속도를 좀 높일 수 있다고 생각을 합니다. 사용하시기 전에 주의사항만 조금 숙지하시면 기계에 무리 없이 오래 사용하실 수 있을 것 같습니다. 그리고 이거 제품을 구매를 원하시는 분은 저희들 밑에 사단에 구매 링크를 걸어 놓을 테니까 거기에서 구매를 하시면 됩니다. 구독, 좋아요는 저희들한테 큰 힘이 됩니다. 베스트 공구의 도대표였습니다. 감사합니다. 지금 앞으로 2025년 새해가 다가옵니다. 그래서 오늘 요 시연한 이 제품 나눔 이벤트를 하려고 합니다. 저희 하단에 댓글을 남겨주시면 한 분께 추첨을 통해 이 제품 드리도록 하겠습니다. 많은 관심 부탁드리겠습니다. 감사합니다.